10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ โดยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยมพุทธบริษัทตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงตางสถานีวิทยุ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัด ต๋ามวาต่างๆ ตี้ตางผู้อำนวยการวิทยุชุมชน ตลอดจ๋นตางป้อแก่ป้อแคว่น และตางสมภารเจ้าวัด เปิ้นได้เปิดหื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนฮับ และแสดงความเคารพครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์องค์เณร จุต๋นจุองค์ และญาติโยมศรัทธาทุกท่าน ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ติดต๋ามฮับชมฮับฟังตังภาพและเสียง ก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของเอฟซีญาติธรรม หลายท่านหลายคนตี้ได้เข้ามาแล้ว ก็ได้สละเวลาเล็กๆ น้อยๆ ได้กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์รายก๋านนี้ หื้อได้ไปปรากฏยังหน้าจอเฟซบุ๊กไลฟ์ของเปื้อนๆ ของทุกๆ ท่านตวย ขอบพระคุณทุกๆ รูปทุกๆ ท่านเน่อ ปะกั๋นวันนี้อากาศสดชื่นแจ่มใส สดชื่นแจ่มใส เย็นสบายสบาย เนื่องจากว่าเมื่อคืนตี้ผ่านมาก็ดี ก็มีฟ้าฝนตกโปรยปราย หลายตี้หลายแห่ง บางตี้ก็หนัก บางตี้ก็เบา บางตี้ก็หมอกเหมย บางตี้ก็มีลม บางตี้ก็บ่มี อันนี้ก็แล้วแต่สภาพอากาศของแต่ละตี้ ตี้วัดวังสิงห์คำนี่ก็หมอกม่วนเนาะ บ่มีลม แต่ว่าฟ้าหมอก หัวค่ำก็คลึ้มคลึ้ม ก็นึกว่า โอ้ ถ้าจะเทลงมาทะทัง ก็ปรากฏว่ามันตกตางอื่น ตางตี้วัดนี่ก็ตกหมอกเย็นสบายสบาย ขวายมาก็จะฮ้อนซะหน่อย แต่ว่าก็คลายฮ้อนบ่ได้นักเนาะ ช่วงนี้ก็ดูแลสุขภาพร่างกายกั๋นเน่อ แอทแทค แอทเทิก เนี่ยก็บ่ฮู้มาแหมเมาะ กิ๋นลาบ กิ๋นลู่ กิ๋นจิ๊น กิ๋นหยังนะ ก็ระมัดระวังตวย โรคภัยไข้เจ็บ โรคติดต่อ มันมากับสังคมเฮาเนี่ย ก็ฝากฝังเป๋นห่วงกับญาติโยมศรัทธานาบุญเฮาเน่อ ได้ดูแลสุขภาพร่างกายตวย อากาศช่วงหน้าฮ้อนนี่ ก็อย่างว่านะเนาะ กิ๋นข้าวก็บ่ลำ แต่มันใค่อยากกิ๋น อย่างฮู้ ผีเบา ก็จะไปตวยใจ๋ลำไป ต๋ามใจ๋ปาก แล้วก็จะลำบากตั๋ว ลำบากร่างก๋าย คัดสรรเลือกสรรเอาตี้มันมีประโยชน์เนาะ เป๋นห่วงดูแลสุขภาพร่างก๋ายกั๋นไป อย่างตี้ได้บอกไป ดูแลกั๋นไปเป๋นวัน เป๋นวัน เป๋นวันจะเนี้ย ตื่นเจ๊ามา มีลมหายใจ๋อยู่ ก็เป๋นบุญเป๋นกุศลเฮาละ ก็สู้ดิ้นรนกั๋นไป ปฏิบัติเซาะว่าหากิ๋นกั๋นไป ต๋ามหลักศีลหลักธรรม จะไปละ จะไปเหิน จะไปห่างจากศีลจากธรรมเนาะ คือมีศีลมีธรรมก๋ำกับต๋น ก๋ำกับตั๋วอยู่เสมอ จะไปเครียด จะไปพะวงหยังกับมัน สภาวะธรรมต่างๆ ในร่างก๋าย ในต๋น ในตั๋วเฮาก็ดี ตลอดจ๋นต้อง เปิ้นฮ้องว่าอย่างฮู้ตันโลก โลกมีความปรับปรุงเปลี่ยนแปลงไปจะใด เฮาก็ค่อยๆ เคลื่อนคลายปฏิบัติตวยไป จะไปฝืนนะ นี่ก็ฝากไว้กับทุกท่านตวย เบื้องต้นวันนี้ก็มีข่าว จะว่านี่แหละ ข่าวเศร้าเนาะ ข่าวอันตี้บ่เป๋นมังคละมงคล แล้วก็บ่อยากตี้จะมีใผใค่ได้ยิน นั่นก็คือก๋านจากไปของต้านเจ้าอาจ๋ารย์พระมหาวิษณุ จรุธัมโม อดีตเจ้าอาวาสวัดเจ็ดริน ตำบลพระสิงห์ อำเภอเมือง จังหวัดเจียงใหม่ ต้านเจ้าได้ลาลับดับสังขารไป วันนี้ก็จะมีพิธีก๋านรดน้ำศพ ถวายน้ำสรงศพเนาะ เริ่มตั้งแต่เวลาเตี้ยงเป๋นต้นไป ตางรายก๋าน ตางญาติธรรมก็ขอน้อมส่งดวงวิญญาณ และน้อมถวายความอาลัยแด่ดวงจิตวิญญาณของต้านเจ้า ซึ่งต้านพระมหาวิษณุก็เป๋นพระนักเผยแผ่ นักพัฒนารูปนึ่ง ของคณะสงฆ์เฮาก็ได้สูญเสียบุคลากรไป โดยเฉพาะปี้น้องตางคลื่น 96 ก็จะได้ยินเสียงของต้านเจ้านำทำวัตรสวดมนต์ตั้งแต่ตี 5 เป๋นต้นไป ตึงวันตึงวัน ตลอดจ๋นนำปาญาติโยมศรัทธาไปกิ๋นไปตาน ไปสร้างบารมีธรรมหลายตี้หลายตาง ล่าสุดเดินตางไปแสวงบุญตี้แดนพุทธภูมิก็คือประเทศอินเดียเนปาล ปิ๊กมาก็ทรงพยาธิโรคาเบียดเบียน ทราบข่าวว่าไปอยู่โรงพยาบาลได้ประมาณ 6-7 วัน ก็ถึงแก่มรณภาพลง โดยอาการอันสงบ โดยวัยสังขารอายุ 54 ปี๋ 34 พรรษา ต๋อนนี้ไปก็คงจะมีก้าเทปเสียงของต้านเจ้า หื้อเฮาตังหลายได้น้อมรำลึกเถิงเนาะ ก็ประชาสัมพันธ์เจิญจวนทุกท่านตี้ฮู้จักมักคุ้นเคารพนับถือ และโดยเฉพาะญาติธรรมตางคลื่น 96 เฮาเนาะ เกยไปกิ๋นไปตานกับต้านเจ้าก็ดี ได้ฟังน้ำเลียงเสียงปากก็ดี ก็ถ้าบ่ติดกิจก๋านใดวันนี้ เจิญจวนไปร่วมกั๋นรดน้ำศพ แสดงคารวะต่อสรีระร่างสังขารของต้านเจ้า วันนี้ต๋ามก๋ำหนดก๋านตี้เปิ้นแจ้งไว้ เวลา 13 นาฬิกา พร้อมเริ่มปัน 13 นาฬิกา 30 นาทีก็เริ่มรดน้ำศพไป จ๋นเถิงประมาณบ่าย 3 โมง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 ซึ่งก็เป๋นพระมหาเถระครูบาอาจ๋ารย์ เป๋นผู้ก่อตั้ง หรือว่าเป๋นผู้ยกวัดเจ็ดรินขึ้นจากวัดร้างขึ้นเป๋นวัดตี้มีพระสงฆ์ และก็ส่งต้านเจ้าอาจ๋ารย์พระมหาวิษณุมาดำรงตำแหน่งเจ้าอาวาส หลวงป้อก็จะได้มาเป๋นประธานในก๋านสรงน้ำศพในวันนี้ตวย ก็นำเรียนครูบาอาจ๋ารย์และแจ้งหื้อญาติโยมตังหลายเนาะ เฮาได้สูญเสียบุคลากรผู้มีคุณภาพไปแหมรูปนึ่ง ก็ว่าเนาะ ก๋านเกิดแก่เจ็บต๋าย มันบ่เว้นบ่ไว้ บ่ว่าตุ๊เจ้าก็ต๋าย เณรก็ต๋าย อย่างตี้ได้บอกไปนับตั้งแต่ยาจกวณิพกขอตาน เถิงเจ้าฟ้ามหากษัตริย์ มีใผตี้จะรอดป๊นมัจจุราชความต๋ายไปได้ ทุกสรรพสิ่งในโลกนี้ มีเกิดขึ้นในเบื้องต้น แปรปรวนในท่ามกลาง และก็แตกดับสลายไปในตี้สุด จะแตกจะต่างกั๋นนั้นก็เพียงแต่ว่าจะจ๊าหรือว่าจะโวย ใผจะไปก่อนใผก็บ่ฮู้ ก็เตือนสติ เตือนจิต เตือนใจ๋ เตือนตั๋วเก่าอยู่เสมอ แม้อย่างตุ๊ลุงตึงวันเถิงวันนี้ 60 ป๋ายมานี่ ก็ค่อนมาละ ก็ต้องเตือน ต้องระมัดระวัง เตรียมพร้อมอยู่เสมอ ตี้จะต้องพลัดต้องพรากต้องจากไป ก็ฝากฝังกับทุกท่านเน่อ แล้วก็ตี้วัดฉิมพลีวันต้นงิ้วก็เหมือนกั๋น นี่ก็ตุ๊เจ้าหลวง ต้านเจ้าพระอธิการกิตติกร ก็หรือตุ๊เจ้ามดเนาะ ก็ได้ลาลับดับสังขารไปเช่นเดียวกั๋น ด้วยวัยอายุอันนั้นก็ 51 ปี๋ 31 พรรษา อดีตเจ้าอาวาสวัดฉิมพลีวันต้นงิ้ว ซึ่งก็ได้เปิ้นจะปิดศพในวันตี้ 4 คือวันพูกนี้ แล้วก็จะเปิดแถมค่ำก็คือปู๊นน่ะ 23 24 25 เดือนเนี้ย แหม 20 กว่าวัน ก็จะได้ประชุมเพลิงศพเนาะ ก็ลวดแจ้งข่าวหื้อกับญาติโยมตังหลายตวย เมื่อได้อู้มาเถิงนี้ ก็ลวดฝากเป๋นเกร็ดความฮู้หื้อกับญาติโยมตังหลาย เอฟซี อี่ป้ออี่แม่เนาะ โดยเฉพาะตางหน้าจอเฟซบุ๊กไลฟ์ เวลาเปิ้นแจ้งข่าวนะ เปิ้นแจ้งข่าวจะไปได้ก็สาธุ สาธุอย่างเดียวเนาะ สาธุแปลว่าดีแล้ว อันนี้เวลาข่าวตุ๊เจ้าเปิ้นบอก ขอถวายความอาลัยต้านเจ้าองค์นั้นลับสังขารหรือต๋ายเนาะ โยมก็จะสาธุ ถ้าสาธุก็มา เออ ดีละ ถ้ากำคนบ้าน เออ สมน้ำหน้า ต๋ายก็ดี อี้เนาะ มันจะเป๋นอย่างนั้น เพราะฉะนั้นต้องเป๋นเกร็ดความฮู้ ได้ฮู้ตวยเนาะ ถ้าตุ๊เจ้าเปิ้นมรณภาพหรือต๋ายเนาะ ภาษาง่ายๆ ก็คือขอแสดงความอาลัย หรือน้อมส่งดวงวิญญาณอี้ เออ มันฟังแล้วมันจะรื่นหู อันนั้นก็สาธุ สาธุ เหียปะตกปะเสี้ยงอี้นะ เป๋นเกร็ดความฮู้เนาะ อี่ป้ออี่แม่ ญาติธรรม ตางหน้าจอเฟซบุ๊กไลฟ์เฮาก็ดีนะ เวลาได้หันข่าว หันภาพตี้พระสงฆ์องค์ข้าเจ้าพระมหาเถระ เปิ้นละสังขารต๋าย ก็หื้อใจ๊ศัพท์ใจ๊กำตี้มันถูกมันต้องนะ ตลอดจ๋นหันวันก่อนนะ หยังก็ตี้เปิ้นแจ้ง เปิ้นออกในเฟซอะ พายุถล่มตี้จังหวัดอะหยังนะ หลวงพ่อพระนอนองค์ใหญ่ โดนหลังคาล่มลงมา คอพระเจ้าหัก โยมก็สาธุ จะไปสาธุดะไปเลยนะ ผ่อเปิ้น แล้วก็พินิจพิเคราะห์ตวย อันเนี้ยก๋านใจ๊สื่อต่างๆ นะ ตุ๊ลุงก็เลยนำเอาสิ่งเหล่านี้มาฝากเนาะ เป๋นเกร็ดความฮู้เล็กๆ น้อยๆ อันนี้เปิ้นสื่อเรื่องอะหยัง เปิ้นแจ้งเรื่องอะหยัง ศัพท์ตี้ควรจะใจ๊ ใจ๊จาใด แต่ถามว่าผิดก่อ มันก็บ่ผิดนะ แต่ว่ามันถูกหลักของเปิ้นอี้บ่ดาย ตุ๊ลุงก็เอามาอู้มาจ๋าหื้อกับญาติโยมตังหลายเนาะ วันนี้ โอ้ ก่อนเข้ารายก๋านก็มีข่าวเศร้ามาแจ้งละ ก็บ่เป๋นหยังเนาะ เป๋นไปต๋ามสภาวธรรมอย่างตี้ได้บอกไป ก่อนตี้จะเข้าสู่รายก๋าน หัวใจ๋รายก๋านวันนี้ก็เจริญปอนอนุโมทนาเนาะ วันนี้ญาติธรรมก็เข้ามาเป๋นก๋ำลังใจ๋ โดยเฉพาะตางหน้าเฟซ ป้อครูปางเนาะ อาจ๋ารย์สุมิตร ชุ่มใจ นี่ก็ผู้นำในด้านจ้างฟ้อน จิตวิญญาณของศิลปิน ศิลปะก๋านฟ้อนรำ ก็นับว่าเป๋นผู้ตี้ได้ชุบจีวิตของฟ้อนรำขับร้องฟ้อนเล็บนี่ขึ้นมา เมื่อก่อนนี่เหงาไป บ่าเดี่ยวนี้ปดเต้า นับตั้งแต่ป้อครูปาง พร้อมกับทีมงาน ทีมงานจ้างฟ้อนได้ฟื้นขึ้นมา ก็อนุโมทนาบุญขอบคุณเนาะ นอกจากนั้นก็อนุโมทนากับโยมป้ออาจ๋ารย์ พระนางตี้สมเจ็ดสี พระนางตี้สมเตปิน วิทยาจารย์ มัคคนายก พิธีกร ก็เข้ามา วันนี้ถ้าจะป๊นเนาะ ก้นกุฏิของเจริญเหรอ จ๋ำเป๋นนะ ละบ่ได้ เจริญปอน ขอบคุณเนาะ เจริญปอน โยมวังพญานาค แม่เลน แม่แต๋ง สาธุเนาะ เจริญปอน โยมปี้อัญชลี คำกิติ เจริญปอนต้อนรับครูเจ็ด คุณครูพิชิตพลเนาะ ก่ำลังเข้ามาส่องมาชม เจริญปอนโยมสุมาลี กัลยา กราบสาธุเจ้า เจริญปอนแม่สุปราณี รูมาเนาะ เจริญปอนปี้อ้ายยุทธนา จ้างซอ หางดง เจริญปอนโยมแม่จันสาย แปงหลวง เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ โยมปี้ชิดชบา หรือว่าโยมแม่เลี้ยงสมพร รัตนัง ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟัง เจริญปอนต้านนายกเจริญ คำยามาเนาะ อันนี้ก็เป๋น โอ้ กับวัดกับวาก็บ่ละบ่ลืม ก็เจริญปอนเนาะ เข้ามาติดต๋ามรายก๋าน เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์ อาสลม ดอยซิว เจริญปอนปี้หมอมัทนา อำพันธ์ เข้ามาติดต๋ามเป๋นก๋ำลังใจ๋กั๋นในต๋อนนี้ ขอบพระคุณทุกท่าน แล้วก็มีโยมอำพร กันทมี ก่ำลังเข้ามาชม ก็เดี๋ยวเรื่องราวต่างๆ เฮาก็ยกไปต๋ามรายก๋านเนาะ เข้าสู่หัวใจ๋ของรายก๋านเหียก่อน ฟังน้ำฟังธรรมกั๋นเนาะ ในเรื่องของฮูกฟ้าแมงคาน ต้านเจ้าพระครูสมุห์วิสุวัฒน์ เขียนในหน้าเฟซว่าภูฟ้า บ่ใจ้ภูฟ้าเนาะ ฮูกฟ้า ฮูกตอนี่นะ ฮูกฟ้าแมงคาน ก็วันนี้มาเถิงผูกตี้ 11 ต๋อนตี้ 2 แล้วเนาะ เจริญปอนเนาะ โยมตู่ โยมสุรัตน์ เสาคำ กราบไหว้สาครับ สาธุ เจริญปอนเช่นเดียวกั๋น เรื่องราวของฮูกฟ้าแมงคานต๋อนก่อนมาเถิงตี้ แมงคานโพธิสัตว์เจ้า หลังจากตี้ได้อยู่สุขสำราญบานใจ๋แล้ว ก็บ่ละบ่ลืมบุคคลผู้ร่วมสุขร่วมตุ๊กข์ ฮ่วมเป๋นฮ่วมต๋ายตวยกั๋นมา นั่นก็คือรามเสนา ได้บุกป่าฝ่าดง ฮ่วมตุ๊กข์ฮ่วมสุข ถ้าเป๋นบ้านเฮาเปิ้นก็เฮาเป๋นเปื้อนฮ่วม เปื้อนกิ๋นเปื้อนต๋ายตวยกั๋น สามารถตี้จะต๋ายแตนกั๋นได้ และก็เป๋นสิ่งตี้หาได้ยาก ยิ่งในปัจจุบันสังคมเฮานี่จะหาเปื้อนประเภทนี้ยากนักแก่ เปื้อนกิ๋นหาง่าย เปื้อนต๋ายนี่หายาก ยามเฮามั่งเฮามีนี่ อย่างบทกลอนตี้เปิ้นว่า เมื่อมั่งมีมากมาย มิตรหมายมอง เมื่อมัวหมอง มิตรมองเหมือนหมูหมา เมื่อมอดม้วย มิตรเมินไม่มองมา เมื่อ อะหยัง หลงๆ ลืมๆ ไปผ่อ เมื่อมอดม้วยแม้นหมูหมาไม่มามอง อีกอะ ยามเป๋นดีนี่ปะโต้ มีกับเปื้อนกับฝูง ยามตกตุ๊กข์ได้ยากนี่ หมาก็ตึ้มหัน หมาก็ตึ้มผ่ออีกนะ อันนี้เปิ้นเปรียบเทียบเนาะ ใจ้กำตุ๊ลุงว่านะ แต่ว่าแมงคานต้านเจ้าบ่ละเปื้อนผู้เกยส่งเสริมสนับสนุนกู้สิ่งกู้อย่างนั้นก็คือรามะ ต๋อนนี้ตั๋วเก่าได้ดิบได้ดี เปิ้นได้สถาปนาขึ้น ปกครองบ้านปกครองเมืองตะไหลพรหม ก็นึกเถิงเปื้อนตี้เกยฮ่วมกั๋นมา นั่นก็คือรามะ ก็เลยลาป้อพญาแถนพรหม ลาพรหมจารีสักชั่วครู่ สักระยะ เปื้อตี้จะขอไปเอารามะกู้บุญบารมี เอามาอยู่ตวย ป้อพญาเจ้าเมืองก็ดี พรหมจารีก็บอก เออ บ่เป๋นหยังนะเจ้าปี้ ไปเต๊อะ ไปเอาเปิ้นมาอยู่ตวย เปิ้นเป๋นผู้มีบุญมีคุณจ้วยเหลือเฮามาตลอด จากนั้นแมงคานก็ได้ไปสู่ยังตี้อยู่ของป้อฤๅษี ปัณณศาลาป้อฤๅษี ซึ่งในต๋อนนี้รามเสนาได้อยู่รออยู่เฝ้าปรนนิบัติป้อฤๅษีปู๊นอยู่ พอไปเถิงก็ไปกราบปาทะ ปาตะตี๋น กราบตี๋นป้อฤๅษี แล้วก็ได้ถวายเรื่องราวต่างๆ หื้อกับป้อฤๅษีได้ฮู้ได้ทราบ ป้อฤๅษีก็จื้นชมยินดี แผ่บารมีธรรมและอำนวยอวยปอนหื้อ ว่า เออ ดีละ ได้มาเป๋นเจ้าคนนายคนก็ดี แต่จะไปละไปลืมกำพืชตั๋วเก่า ถ้ากำเปรียบเปรยว่าจะไปเป๋นงัวลืมตี๋น เกยตุ๊กข์เกยยากมาจาใด เกยฝ่าฟันปัญหามาจาใด ก็หื้อหวนหอม หวนน้อมรำลึกกึ๊ดเถิงเน่อ แล้วก็จะไปละ จะไปเป๋นคางคกคลื่นวอ นะ เปิ้นเตื๋อนตลอด คือมีศีลมีธรรมกำกับตนกำกับตั๋วอยู่เสมอ ได้ดิบได้ดีแล้ว จะไปละไปลืมกำพืช จะไปละความลืมขี้เก่าความหลัง เฮาตุ๊กข์เฮายากมาจาใด ก็ละ จะไปละ ตี้สำคัญก็คือหลักศีลหลักธรรม เป๋นใหญ่เป๋นโตแล้วก็หื้อมีพรหมวิหารธรรม มีเมตตากรุณามุทิตาอุเบกขา สงเคราะห์อนุเคราะห์คนตี้เปิ้นตกตุ๊กข์ได้ยากกว่าเฮา เนี่ยเปิ้นสอนมา เฮาต้านตังหลายก็เหมือนกั๋นเน่อ ฟังแล้วก็เก็บ แกะกรไก แล้วก็ย้อนเข้าหาตั๋วเก่าว่า เถิงวันนี้เฮาประพฤติอยู่ในศีลกิ๋นในธรรมมอกใด เสียสละประโยชน์ส่วนตนเปื้อประโยชน์ส่วนรวม จะไปมือไผยาวสาวได้สาวเอา คนอื่นจะตุ๊กข์จะยากปานใดก็จ้างเขาเต๊อะ เนี่ย ขอตั๋วกูได้อยู่สุขสำราญอี้นะ อันนี้ใจ๊บ่ได้เน่อ เมื่อเฮาสุขสำราญแล้วก็ปอมีตี้จะแบ่งสรรปันส่วนสงเคราะห์อนุเคราะห์ เปื้อนมนุษย์ร่วมโลกเฮาก็ร่วมกั๋นสงเคราะห์ไป ในต๋อนนี้แมงคานได้มาปบมาปะมาอู้มาจ๋า สนทนาธรรมกับป้อฤๅษี ป้อฤๅษีก็ได้ นะ เน้นย้ำเกี่ยวกับก๋านประพฤติปฏิบัติ แล้วก็จะได้ขออนุญาตเอารามเสนาไปอยู่เป๋นกู้เป๋นกีมกั๋น ร่วมกั๋นเหมือนเดิมนะ ก็เรื่องราวจะเป๋นจาใดก็ติดต๋ามฮับฟังกั๋นไปเน่อ เจริญปอนเน่อ หัวหน้าหนึ่ง ต้านปัญญาจารย์วิจิตรธีรธรรม โอ้ วันนี้เข้ามาส่องมาไหว้สาครับ สาธุเน่อ บุญฮักษาอยู่ดีมีสุขตวย ต๋อนนี้ไปเจิญจวนทุกท่าน ตั้งจิตตั้งใจ๋สดับฮับฟังพระธรรมเตสนา ปื๊นเมืองเหนือ ในเรื่องหูกฟ้าแมงคานผูกตี้ 11 ต๋อนตี้ 2 เรื่องราวจะเป๋นจาใด เจิญติดต๋ามฮับฟังกั๋นต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสธุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ทำทาดาฟัง ยังรสธรรมเตสนา หูกฟ้าแมงคาน ลำดับก๋านมาเถิงยังผูกตี้ 11 ต๋อน 2 แล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าทำทาดาฟังต่อไปไปหน้านี้แลนา ตะตะกาเล ในกาละนั้น พระหน่อจั๊นแมงคานก็ไปหาต้านรามเสนาเจ้า ไขเล่าเก๊าต๋ามลาย หื้อสหายได้ฮู้จุประก๋าน ต้านเสนาหารยอมือไหว้พระบาทไท้แมงคาน อยู่กระตำก๋านบำเริญอุปัฏฐาก พระฤๅษีหากปอควร เต๊าสองต๋นปากั๋นไปอภิวันน้อมเกล้าเอา อำลายังป้อเจ้าฤๅษีธรรม คืนสู่เวียงคำตะไลพรหม บอกกราดไปโดยลวงอากาศ ยัวริญาติสู่หอใจ๋ โดยสวัสดีเตี้ยงเต๊า ก็มีในกาละนั้นเล่าจะแลนา อาทิ ดูราตะโตสิ เตวียาปิ เมื่อนั้นฝ่ายว่าพระนางเตวีหน่อเนา ได้หันเจ้าตังสอง ยวริญาติมาโดยลวงอากาศไปบน ก็เอาต๋นออกมาต้อนฮับสองเจื้องเจ้า ถามพระปิ่นเกล้าผัวควร ว่าเตวะข้าแด่พระนักธรรมเจ้าปี้ ต้านต๋นนี้คือรามเสนา สหายปี้เจ้าอันไต่เต้า ตวยมาจะลือว่าอั้น ยามนั้นพระองค์คำ ก็ขานฮับเอากำไปว่า อามะเอาเจ้าน้องปี้ต้านผู้นี้และคุณรามเสนา อันเป๋นดั่งแก้วแก่นต๋าตังสองของปี้ ตวยมาเถิงตี้นี้แทนพรหม ตี้นั้นนางเจ้าก็อภิรมย์ จมจื้นสนุกต้องตื่นหรทัย ตันจะไขอ่อนอวนปากเสียงม่วนวอนหู ถ้าจักมีผู้โจทนาว่ารามเสนา นั้นเล่าก็หากเต้าว่าเกิดในมนุษย์สา ฮู้หันกั๋นมาแต่เล่า เหตุใดพระนางเจ้า ถามเซิ่งพระแมงคานดังนี้ ผู้จักจี้ไขจ๋าเปิงวิสัชนา ว่ารามเสนากับพรหมจารีหน่อไท้ หากได้ฮู้จักกั๋นดี เหตุว่าพระเตวีถามไถ่ ก็เปื้อหื้อเจ้าแก่นไท้แมงคานได้ประสังสการ สรรเสริญยกยอกุณมิตรแก้วหื้อผากฏแล้วแก่เจ้าฟ้าแทนพรหม ต่อหน้าพระบรมปิตุราช ต้ามกลางอำมาตย์เสนา อันปะเอากั๋นมาต้อนมาฮับแล้ว ป๋งมอบอับห่อคำ หื้อเขากระตำก๋านอุปถาก บ่หื้อได้ตุ๊กข์ยากสันใดก็มี ก็มีในเมื่อนั้นแล อัฏฐกาเล ในกาละนั้นพระเจืองจันทร์ผู้บาน เจ้าแมงคานมณี เจ้าแมงคานเตวี เจ้าฟ้าแมงคานเตวีราชเสนาต๋นอาจรามา อยู่สุขสำราญนา ในปราสาทเมืองเกวราชตะไลพรหม มีอภิรมย์บ่เศร้า ฝูงเตพยะเจ้าหากทรงเสพปู๋จา เป๋นเวลานานบ่น้อย พระยอดสร้อยอยู่สุขเกษมใจ๋ รัตติยาเน ในราตรีก๋างคืนนึ่งใส พระหน่อไท้แมงคาน ได้อนุสรณาก๋านต๋ามระนึกเถิง อยู่เมืองแก้วกู้ปาราณสี พระจนกะนาเน ป้อแม่เจ้าอันได้เกลี้ยเลี้ยงผ่อเฝ้าต๋นมา ก็หวังจักเอาเป๋นนาถาตี้เปิ้งยามเมื่อเถิง เซิ่งจราแก่เฒ่า บ่านี้ ตั๋วเฮานี้เต้าหนีมาพระปิตามารดาปิ่นเกล้า ผู้มีบุญคุณเล่าอนันตา กับตังรามเสนาแถมเล่า ก็ได้ลาป้อแม่เจ้าแต๊เตี้ยง เอาต๋นหลีกเลี่ยงหนีโตยเฮามา ส่วนว่าพรหมจารีนั้นนา ก็ละปิตุปาตาเศรษฐี หื้อทะลงโศกีมาดไหม้ มาตาปิตุโร อันว่าป้อแม่เจ้าแก่นไท้สองรา หากมีปิยะสิเนหา ยังปุตติปุตตาลูกน้อย ตั้งแต่เมื่อลูกยังน้อยน้อย ป้อแม่เจ้า ฮักข้าคอยเปียงต๋า เอาใจ๋ใส่ตุ๊กเวลาค่ำเจ๊า บ่หื้อลูกเต้าฮ้อนเย็นหนาว ไปเซาะเอาข้าวขาวขาว เอามาม่ามป้อน กั๋นว่าเฮาได้อ่อน แม่เจ้าก็ปันหอบอุ้มจมแสบซ้อยกับลูก โดยลูกน้อยหน่อปุตติปุตตา ปฏิบัติฮักษาอยู่โดยความสุภาพ ป้อนข้าววันละสามคาบ อาบน้ำวันละสามตี แม้นว่ามดแมงขวีตอมไต่ ป้อแม่เจ้า ป้อแม่เจ้าแก่นไท้ ก็ยังผิดอกผิดใจ๋ บ่ได้หนีไก๋ลูกเต้า เปื้อว่าจักเอาไว้สืบเจื้อเผ่าวงศ์ใหญ่ ผ้าสะใบตื่นตากไส้ มดแมงหากหลายตี้ แม้นว่าเลือด แม้นว่าเฮือดยุงจี่ ป้อแม่ก็ยังลูบผ่อ กั๋วลูกน้อยหน่อเจ็บคัน ป้อแม่อุ้มยุบกั๋นบอกก้าย ผ้าอ้อมถ่ายลายผืน ยามกลางคืนตลอดรุ่ง เมื่อลูกเต้าสะดุ้งตื่นและจามไอ ก็ปากั๋นไปรีบลุกเอาไฟมาส่อง กั๋วเป๋นแมงป่องเดียดขบเจ็บ กั๋วเป๋นจักเข็บจักขาบ ตั๋วมีพิษสลาบขบเอา กั๋วเป๋นเลือดเป๋นเฮือดเล่น เล่าตอมไตเนื้อ เจ้าป้อแม่ได้เอื้อเฟื้อมากนำนา จ๋นเถิงวัยญาขึ้นแถว ฮู้จ้างแอ่วบ้าน จ้างปากตานกำคน ใคร่หื้อลูกต๋นเป๋นผู้ฮู้หลักนักปราชญ์ สัปปุริสจาติคนดี นำไปฝึกฮ่ำเฮียนอักขรวิธี ศิลปวิชชา ในสำนักทิสาปาโมกข์ เปื้อหื้อเล่าเฮียนสโลกวิทยากุล เปื้อจักหื้อลูกเต้าเป๋นผู้มั่งมูลตุ้นเต้า สุขใสบ่เศร้าเตี้ยงถาวร บ่เต้าแต่นั้นยังแนะนำพร่ำสอนมาแต่เหง้า สละยังเข้าของมอบปันเฮา ส่วนว่าเฮานี้นา อาศัยความเป๋นเหตุได้จะเดินเตศสันถีจากปุรีขงเขตเมืองพระนเรศบิดามารดา ต๋ามตวยมาเซาะเมียแป๋งกู้เฝ้า ลืมป้อแม่เจ้าสองลา อาโห ปะตะอนิจจา โอยหนอ มาปูนสังเวชตั๋วเฮานี้นาหนอ ปอแต๊ใส่เหตุว่าได้ ถูกตัณหาเป๋นผู้ปาเอาไปตุ๊กแห่ง บ่ว่าแหล่งตางใด อุปมาดั่งว่านอนอยากกิ๋นยังหน่วยไม้ แอ่วโลดแล่นใส่เซาะหา ในพนาไพรป่ากว้าง บ่มีหว่างจักยั้งเศร้า เหมือนดั่งตั๋วเฮาปางนี้บ่แก้ว เมื่อเจ้าแมงคานล่ำเปิงไปมา สันนี้แล้วพระหน่อแก้วอาลัยหา พระปิตามารดาป้อแม่เจ้า หลับนอนบ่ได้เล่าตลอดรุ่งราตรี เจ้าก็มีอสุนีหลายหลั่งย้อยหมองต่ำก้อยหัวใจ๋ พระบัวไข่ตานเล่าบอกเนาะ บอกพระหน่อเนาจาญา กับตังรามเสนาเปื้อนเจ้า เป๋นดั่งกล่าวมาแล้วแต่ปายหลังนั้นแลนา อัฏฐกาเล ในกาละหน่อนั้น อันว่าขัตติยะตังสามก็มีความหันตัดแม่นเป๋นมั่นแก่นสัจจัง ว่าควรเฮาตังสามเมื่อไหว้อำลาพระบาทไท้ตะไลพรหมป้อเจ้า ปิ๊กไหว้เล่าคืนเมืองเมือหาสะหลีบุญเรือง ป้อแม่เป๋นเจ้าบ่ควรดีละไว้ หื้อต้านได้โศกเศร้ากองหา เพราะว่าป้อแม่นั้นนา มีกุณเป๋นอันมาก โบราณเจ้าหากกล่าวไว้ ปุคคละผู้ใด ได้จ้วยอุดหนุน บ่เนรคุณต่อป้อแม่สองเจ้า หิหาอันใด ก็มั่งมูลต้นเต้า บ่ได้หวิดขาดในภาวะจาตินี้ บ่ได้อับยศ เป๋นอุตตมะมงคลล้ำเลิศ ต๋ายต๋ายเกิดเกิด บ่ได้ไปสู่อบาย สมบัติเมืองคนมีหลวงหลาย หลายหลังเงินล้านจั้งคำแสน บ่เคืองไม้แม้บ่เคืองแขน ไม้บาทไม้อยู่ตั้ง ได้สร้างบุญกุศล อันจักนำต๋นหื้อปันได้รอด เวียงแก้วยอดเนรปาน เพราะเหตุว่าบุญสมปาน ป้อแม่จ้วยก๊ำหื้อเถิงกำฝั่ง ปารมีญาณกั๋นว่าต้านตังสาม เจียรจาตกลงกั๋นแล้ว ก็เอากั๋นเมือไหว้พระผันแผ้วตะไลพรหม ยอพนมมือน้อมกราบสิโรราบวันตา ว่าปิตาหามหากาละ ข้าแด่ป้อและแม่เป๋นเจ้า บัดนี้ผู้ข้าลูกเต้าตังสามมาขออำลาพระต๋นงามป้อแม่ปิ๊กคืนแก่มนุษย์โลกา เมื่ออยู่กับปิตามารดาเจ้า ขอพระเจิงเงาจอมธรรม จุ่งมีกำอินดูคุณนา ยังฝูงหมู่ข้าอันเป๋นลูกเต้าผายโผดเกล้า อนุญาตปงวางแด่เต๊อะ ว่าอั้นก็มีวันนั้นแลนา นิติตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ฮูกฟ้าแมงคานผูก 11 ต๋อนตี้ 2 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านเถิงผูกตี้ 11 ต๋อนตี้ 2 ปงวางไว้เต้าอี้ก่อนเนาะ ด้วยเวลาอันจ๋ำกัด เหลือเวลาแถมหน้อย เอาเผื่อไว้ได้อู้ได้จ๋ากั๋นต๊ายรายก๋าน ซึ่งในต๋อนนี้ แมงคานโพธิสัตว์ ก็ได้ไปนำปาเอารามเสนา กู้ปุญญาปารมี กู้ตุ๊กข์กู้ยาก เป๋นเปื้อนฮ่วมกิ๋นฮ่วมต๋ายกั๋นมา เนี่ย อย่างตี้ตุ๊ลุงบอกแต่ต้น ได้ดีแล้วก็บ่ลืมเปื้อนบ่ลืมฝูง ได้ดีแล้วก็บ่ลืมผู้ตี้สนับสนุน ได้ดีแล้วก็บ่ลืมผู้มีบุญมีคุณนะ อันเนี้ยสำคัญเน่อ ป้อออกแม่ออกศรัทธา แก่นธรรม คนเฮานั้น กตัญญูกตเวทิตาธรรม ฮู้บุญฮู้คุณนี่เป๋นสิ่งสำคัญยิ่ง เป๋นยี่ห้อ เป๋นนิมิต เป๋นเครื่องหมายของคนดี บ่ว่าจะเป๋นใผ ลูกเต้า ฮู้จักบุญจักคุณของป้อของแม่ เนี่ย อย่างแมงคานกับรามะเนี่ย เถิงแม้นจะได้ไปอยู่ปราสาท ไปเป๋นเขยตะไหลพรหม แต่ก็บ่ละป้อละแม่ ผู้แนะนำพร่ำสอน นับตั้งแต่ฮู้ว่าลูกมาปฏิสนธิในต๊อง ตึงสองก็มีความปลื้มปีติ ภิรมย์จมจื้น ดูแลเฝ้าลูกในต๊อง อาหารใด ของกิ๋นใด ตี้แม่เกยชอบเกยกิ๋น บ่ว่าจะเผ็ด บ่ว่าจะหวานมันเก็มจะใด แม่ก็ต้องละ ต้องระวัง กั๋วเป๋นอันตรายต่อลูกในครรภ์ในต๊อง เกิดออกมาตึงสองก็ต้องฟูมฟักเลี้ยงดู หิ้นบ่หื้อไต่ ไห้บ่หื้อต๋อม บ่ได้หลับดีนอนดี ก่ำลังจะงีบ ลูกแง แง ก็จะเป๋นได้ลุกขึ้นมา มาผ่อมาส่อง กั๋วมดกั๋วแมง กั๋วเหือดกั๋วไห้ขบไต่ ยิ่งบ่าเดี่ยวก็เหมือนกั๋น เถิงแม้นจะวิวัฒนาการความเป๋นอยู่จะดีขึ้น จะมีอู่ จะมีแอร์ จะมีหยังก็จ้าง ใผตี้บ่มีลูกบ่มีเต้าจะบ่ฮู้ว่าป้อแม่ฮักจะใด บางเตื้อ คนหนุ่มคนก๋ำตี้มีลูก ลูกแรกลูกเก๊ามา จะมาตานหาข้าว ตุ๊เจ้าก่ำลังปั๋นปอน ลูกก้านจากตักก็จะเป๋นต้องละปอนก่อน ล่นไปติไปหยัง ก็จะได้ลวดอู้ว่า เออ นี่ละ ความเป๋นป้อเป๋นแม่ หันหรือยังว่ามีลูกมีเต้า มันตุ๊กข์มันยากจะใด กว่าตี้จะเลี้ยงใหญ่หน้าก้าบานขึ้นมา เมื่อก่อนอาจจะเถียงป้อเถียงแม่ บ่าเดี่ยวฮู้ละบ่ เขาก็ โอ้ ฮู้ละเจ้า ฮู้ละครับ ป้อแม่นั้นบุญคุณใหญ่หลวงนะ อย่างตุ๊ลุงเกยอู้เกยแนะนำมา อย่างตี้ป้อแม่ครูบาอาจ๋ารย์เปิ้นได้แนะนำมา เฮาบ่ลืมบุญบ่ลืมคุณของป้อของแม่ อันเนี้ย ตึงแมงคานแล้วก็รามะก็ได้อู้ได้จ๋ากั๋น เออ ป้อแม่เฮาอยู่มนุษย์โลกเมืองคนก็จะถ้าจะกอยหากองหาเฮาเนาะ ออกบ้านออกจองมาก็เมินนักแก จะเป๋นต๋ายฮ้ายดีจะใดเฮาก็บ่ฮู้ ก็เลยขอล่ำอำลายังป้อพญาตะไหลพรหม เปื้อจะปิ๊กมา แม้แต่พรหมจารีก็เหมือนเดียวกั๋น ป้อแม่บังเกิดเกล้าก็คือป้อเศรษฐีแม่เศรษฐีจะเป๋นจาใดบ่ฮู้ ต๋อนนี้ก็เลยล่ำลาป้อพญาแถนพรหม ตะไหลพรหม เปื้อจะปิ๊กมา เรื่องราวจะเป๋นจาใดก็ค่อยติดต๋ามฟังกั๋นไปเนาะ สาธุชนญาติโยมตังหลาย อันเนี้ย คติธรรมในผูกนี้ก็อย่างตี้ได้บอกไป ความกตัญญู นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูฮู้บุญฮู้คุณนั้นน่ะ เป๋นสิ่งอันประเสริฐ เป๋นยี่ห้อของคนดี บุคคละผู้ใด บุคคลใดบ่ฮู้บุญบ่ฮู้คุณ แม้แต่ข้าวเพียงกำนึ่ง แม้แต่ข้าวเพียงทัพพีนึ่งตี้เปิ้นหื้อน่ะ จะไปลืม โอ้ หิวจะขาด ไส้จะปุดจะขาด จะต๋าลายต๋ายละ เปิ้นเอาข้าวมาหื้อ เอาน้ำมาหยอดหื้อ ชุบชีวิตขึ้นมา นั่นแหละคือผู้มีคุณ ยามตกตุ๊กข์ได้ยากก็เหมือนกั๋น ไปเปิ้งปะเปิ้งใส่เปิ้น เปิ้นจ้วยมา ได้ดิบได้ดีแล้วอย่าเนรคุณ อย่าลืมบุญลืมคุณ อันเนี้ยฝากไว้กับทุกท่านเนาะ บ่ว่าใผสักคน ต้องอย่าลืมบุญคุณ ต่อไปก็ก้อยติดต๋ามฟังในต๋อนต่อไปเนาะ ค้างแหมผูกป๋าย ก็จะจบอวสานละ วันนี้โป๋งวางฮูกฟ้าแมงคานไว้แต่เพียงเต้าอี้เนาะ ก้อยติดต๋ามฟังกั๋นต่อไป ต๊ายรายก๋านวันนี้ก็ย้ำเตือนแหมกำเนาะ วันนี้ตั้งแต่เวลาบ่ายโมงเป๋นต้นไป ตะกี้ตุ๊ลุงแจ้งก่อนเข้ารายก๋านแล้วกำละ เผื่อผู้ตี้มาบ่ลูนอาจจะบ่ตันฮู้ วันนี้เจิญร่วมพิธีรดน้ำศพ ร่วมแสดงความอาลัยในก๋านจากไปของต้านเจ้า อาจ๋ารย์พระมหาวิษณุ จารุธัมโม อดีตเจ้าอาวาสวัดเจ็ดริน ต๋ายปุ๊บ ศพยังบ่ได้เข้าร่องนะ เป๋นอดีตไปละ อันนี้ก็เป๋นสัจธรรมแหมอันนึ่งเนาะ บ่ต้องไปห่วง บ่ต้องไปหา บ่ต้องอาทรอะหยังสักอย่าง ต๋ำแหน่งหน้าตี้ ยศถาบรรดาศักดิ์ แต่อย่างต่างๆ ต๋ายปุ๊บเป๋นอดีตทันที เนี่ย อย่างตี้ต้านเจ้าอาจ๋ารย์มหาวิษณุมา พอต๋ายโป๊ะ อดีตเจ้าอาวาสละ อดีตพระนักจัดรายการ อดีตไปหมดละ เป๋นอดีตก๋าลล่วงแล้ว ปัจจุบันก็คือนอนล่างง่างนะ เพราะนั้นก็เจิญจวนเนาะ ไปร่วมกั๋นรดน้ำศพ หรือว่าถวายน้ำสรงศพ ซึ่งโดยเฉพาะต้านมหาวิษณุก็เป๋นพระนักจัดรายก๋าน เป๋นพระนักเผยแผ่ นักพัฒนา เป๋นบุคลากรสำคัญของคณะสงฆ์เฮาเนาะ เจิญไปร่วมกั๋นตี้วัดเจ็ดริน แล้วก็ สุมาเต๊อะ แจ้งข่าวผิด แจ้งข่าวผิด สุมาเต๊อะ วันพูก บ่ใจ้วันนี้ วันนี้วันตี้ 3 วันพูก วันพูกวันตี้ 4 สุมาเต๊อะเนาะ คลาดเคลื่อนข่าวสาร งง สุมาเต๊อะ วันตี้ 4 เปิ้นจะรดน้ำศพนะ ตี้วัดเจ็ดรินเนาะ บ่ใจ้วันนี้ บ่ใจ้วันนี้ ขอแก้ข่าว บ่ใจ้วันนี้ วันตี้ 4 คือวันพูก เวลาบ่ายโมง ก็เจิญจวนทุกท่านได้ไปร่วมถวายน้ำสรงศพตี้วัดเจ็ดรินเนาะ มันข่าวมันซ้ำกั๋น ก็แจ้งข่าวแก้ข่าวแหมกำ แก้ข่าว ตะกี้แจ้งไปวันวันนี้ แต่แล้วคือวันพูกนี้นะ ในวันพูกนี้ กำหนดก๋าน โห งงเนาะ ข่าวมันมา วันเนี้ยก่อนนะ วันตี้ 3 สุมาอภัย คลาดเคลื่อน บำเบลอ วันเสาร์วันนี้ วันเสาร์วันตี้ 3 บ่ใจ้วันพูก วันตี้ 3 วันเสาร์ตี้ 3 พฤษภาคม เวลา 13 นาฬิกาเนาะ ต๋ามกำหนดก๋านตี้เปิ้นแจ้งมา เดี๋ยวสุมาเต๊อะ เช็คความชัวร์ก่อนเนาะ เดี๋ยวศรัทธาญาติโยมจะงงกั๋น วันนี้วันเสาร์ตี้ 3 เวลา 13 นาฬิกา คณะสงฆ์ศรัทธาพร้อมกั๋น ณ บริเวณพิธีวัดเจ็ดริน 13 นาฬิกา 30 นาที บ่ายโมงเกิ่ง อาราธนาสรีร่างสังขารต้านเจ้าออกจากโรงพยาบาลมหาราช มาสู่วัดเจ็ดริน แล้วก็ตั้งสรีร่างบนแต้นสรงน้ำศพ คณะสงฆ์ ภิกษุสามเณร ศรัทธาพุทธศาสนิกชนเข้าสรงน้ำศพ เวลา 15 นาฬิกา บ่าย 3 โมง พระเดชพระคุณหลวงป้อพระธรรมเสนาบดี เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ เจ้าคณะภาค 7 ซึ่งประธานในพิธีก็จะได้จุดเทียนธูปปู๋จาพระรัตนตรัย ประกอบพิธีสรงน้ำสรีร่างพระสงฆ์ พิธีสวดมาติกา ประธานตอดผ้าบังสุกุล พระสงฆ์พิจารณาอนุโมทนา แล้วก็พิธีขอขมาอาราธนาสรีร่างสังขารบรรจุในโลงศพเป๋นเสร็จพิธี วันนี้เนาะ งงข่าวนะ เริ่มเบลอๆ ละ ก็เดี๋ยวก็จะคลาดเคลื่อน วันนี้วันเสาร์ ก็ไปฮ่วมพิธีตวยกั๋นเนาะ วันเสาร์ตี้ 3 วันนี้ แต่ต้นรายก๋านก็บอกไป แล้วก็ตี้วัดดาไพรวันนี้เช่นเดียวกั๋น ก็จะมีงานทำบุญทักษิณานุปทานตวย ก็เอิ้นบอกกล่าวทุกท่านเนาะ ท้ายรายก๋านขออนุโมทนาบุญขอบคุณกับญาติโยมศรัทธา โดยเฉพาะแล้วตี้ได้มาร่วมโมทนาบุญในงานทำบุญประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ของวัดวังสิงห์คำเนาะ ปี๋นี้ตรงกับวันตี้ 23 24 25 มิถุนายน 23 24 25 มิถุนายนเนาะ เดือนหน้า เจิญจวนร่วมโมทนาบุญตวยกั๋น ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพถวายสังฆทานทั้งชุดใหญ่ชุดน้อย ชุดใหญ่ชุดละ 1,000 บาท จ๋ำนวน 11 ชุด ชุดน้อยชุดละ 500 บาท จ๋ำนวน 10 ชุด รวมเป๋น 21 ชุด เต้าปูนป้อเนาะ รวมเป๋นปัจจัย 16,000 บาท สาธุอนุโมทนาบุญตวย ถัดนั้นมาอนุโมทนาบุญกับโยมปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า ดอยซิว สันกำแปง พร้อมญาติมิตร ก็ร่วมเป๋นเจ้าภาพสังฆทานสองชุด 2,000 บาท อนุโมทนากับโยมปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี ร่วมอนุโมทนาเป๋นเจ้าภาพเครื่องไทยทานสังฆทานหนึ่งชุด 1,000 บาท ขอบคุณกับโยมสมพร รัตนัง หรือโยมชิดชบา ก็ร่วมโมทนาบุญเป๋นเจ้าภาพสังฆทานหนึ่งชุด 1,000 บาท ขอบคุณเนาะ ในก๋านตี้จะสรงน้ำพระธาตุเจ้าเจดีย์ของวัดวังสิงห์คำ พร้อมกับจะได้ถวายตานต้นเงินต้นปัจจัย เป๋นปฐมฤกษ์ครั้งแรก เพื่อตี้สมทบสร้างกุฏิสงฆ์โฮงหลวงของวัดเป๋นลำดับไป วัดพระบรมธาตุเจ้าดอยสุเทพ ในเมตตาบารมีหลวงป้อ พระเดชพระคุณหลวงป้อท่านเจ้าคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพ ร่วมกับคณะกรรมการบริหารมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ องค์กรต่างๆ ก็ขอเจิญเนาะ ร่วมงานทำบุญ ต้องร่วมบุญในก๋านประเพณีสรงน้ำพระบรมธาตุเจ้าดอยสุเทพ ร่วมถวายน้ำสงฆ์เนาะ เริ่มตั้งแต่วันตี้ 4 วันพูก 4 5 6 7 8 9 10 11 7 วัน 7 คืนเนาะ วันตี้ 10 เมื่อคืนก็จะมีคลื่นมหาชนเตียวขึ้นดอยกั๋น วันตี้ 11 ก็จะเป๋นวันสำคัญ เป๋นวันวิสาขบูชา แล้วก็เป๋นวันสำคัญของประเทศ วันนึ่งคือวันเลือกตั้งตวย เปิ้นถ้าจะว่า เออ เปิ้นจะหยุดชดเชยเนาะ ก็เลยไปเลือกตั้งวันวิสาขะ ก็ดี จ๋ำง่าย กำถ้ามองแง่ดีนะ จ๋ำง่าย เลือกตั้งวันวิสาขะ ก็เจิญจวนเนาะ ร่วมบุญกุศลตวยกั๋น เปิ้นถามตุ๊ลุงผ่อตอนใดครับ รัชชานนท์ พอดีแน่นอนแล้วเนาะ วันตี้ 3 วันนี้ เปิ้นก็เปิ้นส่งมาในเฟซเนาะ ตุ๊ลุง แล้วพอดีตุ๊ลุงมันเบลอๆ หน่อย งง 3443 3443 บ่ใจ้หวยนะ ปี้หนานรัชชานนท์ถามมา แต่กำหนดก๋านนี่คงจะแน่นอนละ วันเสาร์ตี้ 3 พฤษภาคมนี้ต๋ามกำหนดก๋าน ตางคณะสงฆ์เปิ้นส่งในไลน์กั๋นเนาะ เวลา 13 นาฬิกา บ่ายโมงเป๋นต้นไปเนาะ ย้ำแหมกำ วันนี้ วันเสาร์ตี้ 3 เนาะ ถวายน้ำสรงศพ หรือว่ารดน้ำศพต้านอาจ๋ารย์พระมหาวิษณุ จารุธัมโม อายุ 54 ปี 34 พรรษา อดีตพระนักจัดรายการ พระนักเผยแผ่ พระนักพัฒนา อดีตเจ้าอาวาสวัดเจ็ดริน วันเสาร์คือวันนี้ วันเสาร์ตี้ 3 เริ่มบ่ายโมงตี้วัดเจ็ดริน ย้ำแหมกำเนาะ ตะกี้ตุ๊ลุงอาจจะงงจะเบลอ เพราะมันมาหลายตี้ วันก่อนก็เปิ้นยังบ่ถอด โยมบอกว่า พระอาจารย์ ท่านอาจารย์มหาวิษณุมรณภาพแล้วนะ ถามไปถามมา ยังโคม่าอยู่ มันก็เลยเบลอๆ งงๆ เพราะนั้นสรุปก็คือวันนี้เนาะ วันเสาร์ตี้ 3 เนาะ ย้ำแหมกำ เอา ตางบ้านตางจองสักสายสองสาย ใผมีอันใดจะอู้จะจ๋าเข้ามา ว่าจะใดนี่ อะหยัง ประสงค์หยังเข้ามา อ๋อ บ่ใจ้ปี้หนาน สุมาเต๊อะ ลูกเณร มันซ้ำกับอันเนี้ยเนี่ย รัชนนท์ นั่นน่ะเนาะ มันเหมือนๆ กั๋น อันนั้นก็ปี้หนานรัชนนท์ อันนี้บ่ใจ้ปี้หนาน ลูกเณร เออ ดีมาก สาธุเนาะ ตุ๊ลุงผ่อตางในเฟซนี่ลูก เปิ้นส่งมา แต่ว่าก็อ่านนะ แล้วพอดีมันข่าวสารก็นัก ก็เลยเบลอๆ เนี่ย ถ้ามองแหมก็คือ อันนี้สัจธรรม เฒ่าชะแลแก่ชรา 60 ป๋ายมา เริ่มงงแล้วนะลูกเนาะ ขอบคุณนะลูกเณร มาติดต๋ามผ่อ มาติดต๋ามฟังตวย ขอบคุณหลายๆ ใผจะอู้ตวย ตุ๊ลุง เอาเหรอ เป๋นตุ๊ลุงแล้วเนาะ ใผจะอู้จะจ๋าตวยเข้ามาได้เนาะ สักสายสองสาย เป๋นก๋ำลังจ๋วย 0817836540 0817836540 ยายเอ้ย ดอยซิว สาธุเนาะ เจริญปอน โยมแม่อำไพ ว่าจะดวย เออ หา เออ นึกว่าลืมกั๋นแล้วอี้ ลืมจะได ไปรดน้ำศพก่อวันนี้ ถ้าจะไปวันหลังก็รู้ เออ ไปวันหลังก็ได้ บ่เป๋นหยัง ถ้าบ่ตันวันนี้เปิ้นตึงตั้งศพเมินอยู่ เออ เอาสะดวกสบาย แต่ถ้าสะดวกก็ไป บ่สะดวกก็ไปไหว้ไปสาเปิ้นมะลูนก็ได้เนาะ เจ้า แม่สบายดีเนาะ เจ้า สบายดีเจ้า เออ สาธุ ฮะ ตันเนอะ 1,000 บาทนะเจ้า อ๋อ สาธุเนาะแม่เนาะ เจ้า อนุโมทนา เออ ได้ ป้อมาวันงานปู๊นก็ได้ มาใส่ขันดอก เจ้า เออ 23 24 25 เดือนหน้าปู๊นก่อนเน่อ เจ้า สาธุ อนุโมทนาบุญเน่อ เจ้า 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 เจริญปอน ขอบคุณโยมแม่อำไพ กองราช พร้อมลูกหลานตานเต้า บ้านแม่คือ ดอยสะเก็ด เด็ดสะกอย ร่วมเป๋นเจ้าภาพสังฆทานงานสรงน้ำพระธาตุหนึ่งชุด 1,000 บาท สาธุ อนุโมทนา มีแหมก่อ มีก็ได้ร่ำได้ลากั๋นแล้วเน่อ เวลาหน้าจอตอนนี้เลยแล้วนะ หมดเวลาละ อันนี้ตางเฟซเสริมเติมเพิ่มแหมหน่อย ตางสถานี ถ้าเวลาหมดโป๊ะ เปิ้นก็ตัดปั๊บนะ ต้านอาจ๋ารย์มหาประสิทธิ์ สำเนียง ถ้าหมดโป๊ะ จัดทันที เออ ลวดแสดงความยินดีเน่อ ต้านเจ้าสอบมหาเปรียญประโยค 4 ได้เหรอ แจ้งมาเพราะนั้นล่ะ ญาติโยมศรัทธาก็ร่วมกั๋นเน่อ ถวายมุทิตาสักการะนะ อันตี้ต๋ายก็ต๋ายไป อันตี้เป๋นก็สักการะกั๋นไปเนาะ เออ สัจธรรม อาจ๋ารย์มหาประสิทธิ์ ผู้ควบคุมดูแลเทคนิคการกระจายเสียงของคลื่น 96 ปี๋นี้โจคดีสอบผ่านเปรียญธรรมสี่ประโยค ตุ๊ลุงก็ว่าจะเตรียมของตี้ ของขวัญมุทิตาเปิ้น ญาติโยมศรัทธาเฮาก็ไปทะปะเปิ้นนะ เอาละเนาะ เวลาหมด หมดเวลา ล่วงเลยเวลามานักแก่ ตังวิทยุดักปิ้งวินบอย ตังหน้าจอเฟซบุ๊ก วันนี้เต็มปื๊ดนะ มาสายสุดท้ายตี้หน้าจอต๋อนนี้ ลูกเณรรัชนนท์ ก่ำลังติดต๋ามฮับฟังตวย ก็ฟังไปเน่อลูกเน่อ ลูกพระลูกเณรเฮาฟังอะหยัง ฟังเอาระบำก๋านเตสน์น้ำเตสน์ธรรมเมืองเฮาไป เปื้อจะได้สืบสานเจตนารมณ์ ฝึกฝนก๋านเตสน์ก๋านธรรมไปวันละเล็กละน้อย ก็เป๋นเกร็ดความฮู้ไป วันนี้ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง